오? 생선이야? 고기 아니야? 그럼 지우는 뭐가 좋아? 물 많이 했네. 지우도 밥에 물 말아줄까? 밥에 물을 말아서 생선이랑 같이 먹는 거거든. 싫어? 엄마 아빠는 밥에 물 말아서 먹어. 싫어. 훔치나 안 훔치나? 그치, 그런 것도 CCTV로 보지. 그러다가 범인이 나간다고 오. 뭐 하는 거야? 그거는 안 되는 거 알 텐데. 짜자잔. 우와, 참 썰어서 여기에 두려고? 하나 썰어서 지우 줄려. 여보, 파파가 너무 높은 거 같아. 어? 파파 너무 높은 거 같아. 진짜? 그래서 나들어오고 있다. 이런 실수를? 아닌데 그거 안 먹는데? 근데 햇빛이 저기 있어서 우리 눈부셔. 너무 눈부셔. 맛있어? 2, 2, 4. 사랑해요. 요요. 여요. 여요? 여? 응. 요구르트. 우와. 트. What if we could stop the pain from hurting? What if 아빠가 들어가 볼게. love could mend the spirit? Broken to
물놀이 너무 많이 해서 졸린 거야. 와, 비가. 물 빼야 될 것 같은데? 돌려. 뒤로 깔아야 될 것 같아, 물 너무 많아서. 비 온다. 비 온다. 비 온다. 지우 비 온다. 지우리도? 내가 데려다줘? 엄마 길 덜 줘.